นี่คือภาพบรรยากาศงานผ้าป่าวังสระแก้ว บ้านโคกสะอาด ตำบลนาตาล ในตอนเช้ามื้อนี้ มีคนมาผ้าหลายเด้อ มื้อนี้คนมาผ้าป่าวังสระแก้วมื้อนี้ วันอาทิตย์เด้อมื้อนี้ ผ้าป่าประจำปี ผู้ใหญ่บ้านประสิทธิ์เพิ่นประกาศแต่เช้าพุ้นเด้อ วันอาทิตย์ตอนเช้ามื้อนี้ไปผ้าป่าได้คำผสม พามาเบิ่ง พามาชมงานผ้าป่าประจำปี ปีหนึ่งมีเทื่อหนึ่งเด้ บริเวณวังสระแก้ว บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย นี่ก็คือเป็นภาพบรรยากาศตอนเช้าๆ เด้อนี่ คนก็เริ่มมาเรื่อยๆ เด้ มาผ้าปูผ้าป่า บริเวณวังสระแก้วนี่ลึกเด้ น้ำลึกเด้ น้ำลึกประมาณ 3 เมตรพุ้นเด้ วังนี้น้ำสิบ่แห้งเด้ วังบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย วังกกแดงเนาะ วังสระแก้วนี่นะนี่ น้ำสิลึกเด้แต่ละปี แล้วก็ปลาก็สิหลายวังนี่ มีปลาใน ปลาคาร์ฟก็ได้ เขาเจ้าแต่ละปีได้บริเวณวังอันนี้ หม่องนี้ก็สิลึก น้ำท่วมหัวพุ้นเด้ ลึกประมาณ 3 เมตรได้สูงสุด นี่คืองานผ้าป่าบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ภาพพาทุกคำผสม อยู่บ้านโคกสะอาด ได้เอาภาพบรรยากาศในงานผ้าป่า ผ้าป่าวังสระแก้ว มีทุกปี แต่ละปีต้องผ้าประจำปี ปีนี้ผ้าฟรีพี่น้อง บ่ได้เสียจักบาท ผ้าซื่อๆ บ้านพี่เมืองน้องได้ ในตำบลนาตาล ไผได้ยินเสียงประกาศก็มาผ้าป่าประจำปี ตุ้มโฮม ตุ้มโฮม ง่ายๆ นี่ คนอีสานบ้านเฮานะ ไทซ้อนก็มีได้ ทางเทิงก็ไทซ้อนก็มีได้ ไทซ้อน ไทจึก ไทดุ้งก็มีได้ นี่คือเป็นภาพบรรยากาศงานผ้าป่าบ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอยนะ ผ้าปานคำประชุมก็ได้เอาภาพงานผ้าป่าประจำปี บ้านโคกสะอาดมาให้เบิ่งมาให้ชม จะดุ้งเขาเจ้าก็ ไทมา ไทมา ไทมากำลังมาก็มีได้ ไทยกยอแล้วก็มีว่างานนี้ นี่นะคืองานผ้าป่าบ้านโคกสะอาดตอนเช้านี้